बोगी चली मेडल वरिपैते पंडुलु वड्लू चल्ली मेडल वरिसी पंडुलु पेलमुनु चल्लगा पेरुगुनुकु जन्मरहितुडगु ज्ञानाप्तुडगुटचे विनुडु भारतीय विरसुतुडा विनुडु भारतीय विरसुतुडा It is by putting in seeds of paddy that we can get the harvest of paddy. But if we put in fried paddy as seed, how can we get out of it any harvest? One who is after wisdom and knowledge, he will get rid of repeated births. It is only by acquiring knowledge that we can get rid of repeated births. Listen to this great truth, O the son of Bharat. Bharatiyulu aashavadulu. Nirashaku vaari hrudayam nandu yematram kodanu sthanam ivvakoodadani kodanu Bharatiya samskruti prabodhistu vachindi. Citizens of this country, citizens of Bharat are those who always live on hope. They have hope. To lose hope is not a characteristic feature of our countrymen. హృదయం నుండి నిరాశకు చోటువటం చేత తమలో ఉన్నటువంటి సర్వశక్తిని కోల్పోవటమే కాకుండా మానవత్వాన్ని కూడా కొంత దుర్వినియోగం చేసినటువంటి వాడు కూడా కావటం కద్దు. టు ఎంటర్టైన్ అండ్ లూజ్ హోప్ ఇన్ యువర్ హార్ట్ ఈజ్ టు గివ్ ప్లేస్ టు వీక్నెస్ And by entertaining such a weakness, you will also lose all the strength that you have and the human strength that has been given to you. Utsahamu shraddha manavabhyudayamunaku margadarshakamu chupetuvantivi. Enthusiasm and interest are things which show the way for man's prosperity. Ituvanti shraddha utsahamu unnatuvanti vyakti taanu etti margamulandaina etti karyamulandaina kudanu విజయమును సాధించడంలో ఏమాత్రం సందేహం ఉండదు. ఎవరీ ఇండివిజువల్ హూ హ్యాస్ సచ్ ఎంథూజియాజం అండ్ సచ్ ఇంట్రెస్ట్ హీ క్యాన్ రీచ్ విక్టరీ అండ్ అటైన్ సక్సెస్ ఇన్ ఎనీ కైండ్ ఆఫ్ వర్క్ విచ్ హీ అండర్టేక్స్. శ్రద్ధ కలిగినటువంటి వారికి జ్ఞానం కూడా లభిస్తుందని కూడా మన సంస్కృతిలో బోధిస్తూ వచ్చాయి. శ్రద్ధావాన్ లభతే జ్ఞానం. Our own culture has told us that one who has got interest, he will be able to succeed. కనుక శ్రద్ధను ప్రధానమైనటువంటి స్థానంలో మనం ఉంచుకుని ఆ శ్రద్ధ ఒక ఉత్సాహమును కూడాను రెండు కూడాను ఏకీభావం సల్పుకుని మన జీవిత నావలు నడపడానికి ప్రయత్నం చేయాలి. వీ షుడ్ మేక్ అన్ అటెంప్ట్ టు గో త్రూ ది జర్నీ ఆఫ్ అవర్ లైఫ్ బై కీపింగ్ ఇంట్రెస్ట్ అట్ ఎ ప్రామినెంట్ ప్లేస్ అండ్ టు దట్ జాయిన్ ఎన్థూజియాజం యాజ్ వెల్. భారతీయులు ఇహపరములను కర్మఫలములను శుభ అశుభములను విశ్వసించేటువంటి వారు. Citizens of our country are those who believe in the fruit in this world as also the fruits that come out of our own actions. Kanuka Bharatiyulu ee moodinti vishwasamulyandu dittamainatunte yokka bhavamu anubhavinchatam chetane varu subha asubha karmalyandu subha karmalu aacharinchadaniki ati utsahanni prakatistu అశుభ కర్మలు ఆచరించడానికి వెనుకంజ వేయటం భారతీయులకు ప్రధానమైనటువంటి యొక్క సహజ కృత్యం. బికాస్ వీ హావ్ ఫెయిత్ ఇన్ దీస్ త్రీ థింగ్స్ ఎస్పెషలీ ఇన్ ది రిజల్ట్స్ దట్ కమ్ అవుట్ ఆఫ్ అవర్ ఓన్ యాక్షన్ వీ ఆల్వేస్ అండర్టేక్ టు డూ గుడ్ డీడ్స్ వీ కమ్ ఫార్వర్డ్ టు ఇండల్జ్ ఇన్ గుడ్ డీడ్స్ బట్ వీ హెసిటేట్ టు అండర్టేక్ బ్యాడ్ డీడ్స్. వ్యాస మహర్షి కూడా 18 పురాణములు యందు లిఖించినటువంటి సారమును పరోపకార పుణ్యాయ పాపాయ పరపీడనం అని పుణ్యకార్యములు చేయటం ఎందు శుభకార్యములు ఆచరించటం ఎందు భారతీయులు ముందంజ వేయటం అశుభ కార్యములు ఆచరించటం ఎందు అశుభమును చెప్పుట ఎందు కూడాను భారతీయులు కొంతవరకు కూడాను తడబడటం కూడాను జరుగుతూ ఉంటాయి. వ్యాస హ్యాస్ రిటన్ ఇన్ ది 18 పురాణాస్ దట్ వి కమ్ ఫార్వర్డ్ టు డూ గుడ్ డీడ్స్ టు డూ గుడ్ యాక్ట్స్ అండ్ టు సే గుడ్ థింగ్స్. On the other hand, we do not come forward. We hesitate to do bad deeds. We hesitate to tell unsacred things. Kanukani, Bharatiyulu yokka karmavadamu maha pavitramainatuvantidani vaaru cheyi prati karmalu kudanu maha sarthakamainatuvantidani kudanu induku oka pratiti.
the karma philosophy which we accept in this country is something which is very sacred. And there is a saying that we believe in karma philosophy and in doing good karma. Vekti, samsaramu, samajamu. ఈ మూడింటి యందు ఉన్నటువంటి సభ్యుల యొక్క పవిత్రత ప్రవర్తన అన్యోన్యమైనటువంటి గాను సంబంధించమైనటువంటి గాను కొంతవరకు కూడా సమరసమైనటువంటి గాను ఉండేటువంటి ప్రయత్నానికి పూనుకోవటం భారతీయ సంస్కృతి యొక్క ప్రధాన లక్ష్యం. ఇట్ ఈస్ అన్ ఇంపార్టెంట్ క్యారెక్టరిస్టిక్ ఆఫ్ అవర్ కల్చర్ దట్ యాజ్ అన్ ఇండివిజువల్ అండ్ యాజ్ అ ఫ్యామిలీ అండ్ యాజ్ అ సొసైటీ ఆల్ ది కంపోనెంట్స్ ఆఫ్ దీస్ త్రీ ఆఫ్ ది ఫ్యామిలీ ఆఫ్ ది సొసైటీ అండ్ ది ఇండివిజువల్ దేర్ కాండక్ట్ బిట్వీన్ వన్ అనదర్ ఆర్ సింథసైజ్డ్ అండ్ దేర్ ఇస్ అ కన్సిడరబుల్ అమౌంట్ ఆఫ్ ఫర్బేరెన్స్ బిట్వీన్ ది కాండక్ట్ ఆఫ్ వన్ అగేన్స్ట్ ది అదర్ ఇన్ ది కంపోనెంట్స్ ఆఫ్ దీస్ త్రీ. ఈ మూడింటికి ఉండవలసినటువంటి పరస్పర సంబంధ బాంధవ్యాన్ని కూడా గుర్తించుకోవటం, ఆధ్యాత్మికం యొక్క ప్రవృత్తిని విచారించుకోవటము, ధార్మికం యొక్క కర్తవ్యాన్ని విచారించుకోవటము, నైతికం యొక్క భావాన్ని తాను చూరగొమటం, ఇలాంటివి జరిగినప్పుడే సమాజం యొక్క ఆనందము కాని, లోక కళ్యాణం కాని, విశ్వశాంతి కాని ఏర్పడటంలో ఎట్టి సందేహము ఉండదు. When one can recognize the connections that exist between these three, and when one is able to recognize the adhyatmic injunctions that our culture has given us, and when one pays sufficient attention to worldly duties as well, there is no doubt that the society will become prosperous and there will be peace in the world. Bharatiyulu bhautika adhyatmika sambandham anetuvanti yokka deenini hrudaya sthanamlandu cherchukovatam chetani varu పవిత్రమైన మార్గమును అవలంబించి తద్వారా యావత్ ప్రపంచమునకు మార్గదర్శకులు కాగలిగారు. బికాస్ అవర్ పీపుల్ హ్యావ్ రికగ్నైజ్డ్ ది కనెక్షన్స్ దట్ ఎగ్జిస్ట్ బిట్వీన్ వరల్డ్లీ థాట్ అండ్ స్పిరిచువల్ థాట్ ఇట్ హ్యాస్ బిన్ పాసిబుల్ ఫర్ దెమ్ టు టేక్ ది రైట్ పాత్ అండ్ టు బికమ్ ది లీడర్స్ ఇన్ ది వరల్డ్ థాట్. లౌకిక ఆధ్యాత్మికులను పరస్పర విరుద్ధములు కానేరవని కూడా ప్రబోధిస్తూ వచ్చాయి. We have always taught that the worldly aspect and the spiritual aspect cannot contradict each other. Oka bangaru chain mana kantam nandu unnadu anukondi. Imagine that we have a golden chain round our neck. Kani aa aakaramu chuchinappudu daniki oka chain nu manu pilustunnam. Aa aakaramuku aadharamainatundi padarthanni manam chuchinappudu bangaru ani pilavabadutundali. When we only look at the form of this golden chain, we call it a chain. But when we concentrate on what constitutes the basis for this chain, that is gold itself, we call it gold. Kani bangaru veru chain veru kaneradu. But it cannot be that gold is one thing and the chain is a different thing. Bangaru leka chain cheyataku veelu kadu. Without gold, one cannot make a chain. కనుక బంగారు చైన్ అనటం లోపల రెండింటి యొక్క ఏకత్వమును కూడా ప్రబోధిస్తూ వచ్చింది కానీ భిన్నత్వాన్ని అందులో నిరూపించలేదు. సో వెన్ వి కాల్ ఇట్ ఎ గోల్డెన్ చైన్ ఇట్ ఓన్లీ డెమోన్స్ట్రేట్స్ ది వన్నెస్ ఆఫ్ ది గోల్డ్ ది బేసిస్ ఆన్ ది వన్ హ్యాండ్ అండ్ ది ఫార్మ్ ది చైన్ ఇట్ డస్ నాట్ డెమోన్స్ట్రేట్ ఎనీ డిఫరెన్స్ బిట్వీన్ ది బేస్ అండ్ ది చైన్. అదే విధముగా మన మానవత్వాన్ని మాధవత్వాన్ని ఐకమును ఆముష్మికమును ప్రకృతిని పరమాత్మను ఈ రెండింటి యొక్క సమన్వయాన్ని మనము చేసుకోవటంలో మన యొక్క విద్య యొక్క పవిత్రతను విశిష్టతను మనం ప్రకటించాలి. ఇన్ ది సేమ్ మేనర్ వీ షుడ్ బి ఏబుల్ టు ప్రొక్లెయిమ్ ది గ్రేట్నెస్ ఆఫ్ అవర్ కల్చర్ అండ్ ఆఫ్ అవర్ ఎడ్యుకేషన్ ఇన్ రికగ్నైజింగ్ ది వన్నెస్ ఆఫ్ హ్యుమానిటీ ఆన్ ది వన్ హ్యాండ్ అండ్ డివినిటీ ఆన్ ది అదర్ ది వన్నెస్ ఆఫ్ ప్రకృతి అండ్ పరమాత్మ ఆన్ ది అదర్ హ్యాండ్. జీవేశ్వర ప్రకృతి యొక్క సంబంధము అవినాభావ సంబంధం. The relationship between the Jiva, Ishvara and Prakriti is something which is an inseparable unity. Prakriti leka daram kaledu, daram leka vastram kaledu. Without cotton you cannot have yarn, without yarn you cannot have the cloth. Deenini ippudu vastram ani pilustu vachamu kaani idi vastra aakaram dharinchadaniki darame deeniki aadharam. We call this piece a piece of cloth. But for this to take the shape of cloth, what is the basis? The basis is the thread in it. ఇటువంటి వస్త్రము దారము ఆధారంతో కావటం చేత దారము ఒక పత్తి ఆధారం వల్ల కలిగింది. While this cloth has for its basis the thread itself has for its basis the cotton. అయితే ప్రతి దారము వస్త్రము మూడు రూపములు మూడు యొక్క నామములు ధరించిందే కానీ ఈ మూడింటి యందు ఏకత్వమైనటువంటి పత్తి ఒక్కటే. But
cotton, thread and cloth are only three names for three different forms, but what is contained in all the three forms is simply cotton. Prakruti aneetundi vastram vantidi. Prakruti or the nature is like cloth. Kevalamu manyokka desires vanchalu cheratam cheta ini okka vidhamainatundi okka prakrutiga manaku vayaderutu vachindi. It is the conglomeration of our desires that takes the form of prakriti or nature. ఈ కేవలం ఈ వాంఛలు మన హృదయ స్థాయిలో ఉంటున్నాయి కానీ ప్రకృతి సంబంధంలో ఏమాత్రం కనిపించటం లేదు. These desires really emanate and they have their place in our heart. You do not see the desires in the environment around us. అంతర్భాగంలో ఉన్నటువంటి యొక్క ఆకారమును బహిర్దృష్టిలో మనము గాంచగలుగుతున్నాం. What is inside, what is latent in your heart in the form of desires, we are able to see it as the external appearance outside. తనలో లేనటువంటి యొక్క ఆకారమును ప్రకృతిలో అనుభవించడానికి వీలు కాదు. What is not in one, any form that is not present as a latent thing in you, it is not possible for us to see it outside externally. మనము కన్నులు మూసుకుంటేమా ప్రకృతి అంతా కూడా శూన్యంగా కనిపిస్తుంది. If we close our eyes, all nature around us will look as if it does not exist. కన్నులు తెరిచితేమా ఇన్ని శిరస్సులు మనకు కనిపిస్తున్నాయి. But when we open our eyes, we see so many different heads. కన్నులు మూసినప్పుడు ఈ ప్రజలు ఎక్కడైనా వెళ్ళినారా లేక కన్నులు తెరిచినప్పుడు ఎక్కడి నుంచి వచ్చి చేరినారా? లేదు, ఉన్నటువంటి ప్రజలు ఉన్నటువంటి స్థానం నుండే ఉన్నారు. When we close our eyes, have all these people gone away somewhere? Or when we open our eyes, have these people come from somewhere else to present themselves to us? No. Those people who are here and have been here even when we have closed our eyes. Mana kannune lekapothe mana dehanni kuda manam gurtinchukolemu. If we do not have our eyes, we cannot recognize even our own body. కనుకని మన యొక్క దృష్టి నుంచే సృష్టిని మనం చూడగలుగుతున్నాము కానీ సృష్టి ప్రత్యేకంగా లేదు, సృష్టి అంతా కూడా దృష్టిలోనే లీనమై ఉంది. సో వీఆర్ ఏబుల్ టు రికగ్నైజ్ ది ఎంటైర్ క్రియేషన్ ఓన్లీ త్రూ అవర్ విజన్. దేర్ ఇస్ నథింగ్ విచ్ ఇస్ డిస్టింక్ట్ యాజ్ ఎ క్రియేషన్. వీఆర్ ఏబుల్ టు రికగ్నైజ్ ఇట్ ఓన్లీ త్రూ అవర్ విజన్. అదే విధంగానే మంచి చెడ్డలు కానీ లేక పాప పుణ్యములు కానీ లేక మోక్ష నరకములు కానీ మన యొక్క భావములో లీనమై దాని యొక్క ప్రవర్తి పూర్వకమైనటువంటి యొక్క క్రియలను ఆచరించడం చేతనే మనకు లభిస్తూ వస్తున్నాయి. ఇన్ ది సేమ్ మేనర్ వెదర్ ఇట్ ఇస్ గుడ్ అండ్ బ్యాడ్ ఆర్ వెదర్ ఇట్ ఇస్ గుడ్ అండ్ ఈవిల్ ఆర్ వెదర్ ఇట్ ఈస్ హెవెన్ అండ్ హెల్ ఆల్ దీస్ థింగ్స్ ఆర్ సింప్లీ అపియరింగ్ టు అస్ యాజ్ ఎ రిజల్ట్ ఆఫ్ అవర్ ఓన్ విజన్. మనమే మనుష్యానాం కారణం బంధమోక్ష, అనగా మనసు యొక్క తత్వమే ఈ బంధమోక్షములకు మూల కారణంగా కూడా కనిపిస్తున్నాయి. We believe that the mind of man alone is responsible both for his bondage as well as for his liberation. ఈ రెండింటి యొక్క భేదములు మన భావములో ఉన్నవే కానీ ప్రకృతిలో ఏమాత్రము లేవు. The difference between these two, between bondage and liberation, is only in our own ideas. It is not intrinsic difference between bondage and liberation. జీవత్వాన్ని త్యాగం చేసినప్పుడు దైవత్వం మనకు లభిస్తుంది. When we are able to sacrifice the aspect of jiva, then we will be able to appreciate the aspect of divine. కానీ జీవుల్ని బాధించటం దేవుణ్ణి పూజించటం లోపల మనం వచ్చేటువంటి ఆదాయం ఏమాత్రం ఉండదు. But to hurt people and to do puja for the divine, there is nothing that we can get out of such acts. జీవుడు దేవుడు, దేవుడే జీవుడు అనేటువంటి సంబంధమేయాన్ని మనం గుర్తించుకోవాలి. The living jiva is God and God is jiva. This unity or oneness between the two is something which we have to recognize. ఇటువంటి జీవ తత్వమును అహంకార భావమును త్యజించే నిమిత్తమే మన భారతీయులు పవిత్రమైనటువంటి క్రతువును ఆచరిస్తూ వచ్చారు. It is to enable us to recognize this aspect of jiva and also to shed all the ego that we may have in us that our ancients have prescribed various kinds of rituals. వాటిని యజ్ఞము యాగము అనేటువంటి పేర్లతో కూడా పిలువబడుతూ వచ్చారు. These rituals which have been prescribed to us have also been called yajna and yaga. యజ్ఞం అనగా యజ్ అనేటువంటి ధాతువు నుంచి ఉద్భవించినటువంటిది. యజ్ఞ ఇస్ ఎ వర్డ్ విచ్ హెస్ కమ్ ఫ్రమ్ ది రూట్ యజ్. కనుక ఈ దేవ పూజకు సంబంధించినటువంటిది త్యాగములకు ప్రధానమైనటువంటిదిగాను యజ్ఞమును గుర్తిస్తూ వచ్చారు. We have recognized this ritual yajna as something which is important in the context of our worshipping the Lord and also our learning to sacrifice. వేదములందు నమ్మకంగా కూడాను ప్రాణో యజ్ఞేన కల్పతాం
వాచం యజ్ఞేన కల్పతాం, చక్షుం యజ్ఞేన కల్పతాం, వ్యాయుం యజ్ఞేన కల్పతాం, యజ్ఞో యజ్ఞేన కల్పతాం అని చెప్తూ వచ్చింది. అనగా సర్వము కూడాను త్యాగం చేసి తన యొక్క దివ్యత్వమైనటువంటి ఆకారమును, ఆత్మస్వరూపాన్ని సందర్శించడమే యజ్ఞము యొక్క అంతరార్థమని కూడా ప్రబోధిస్తూ వచ్చింది. ది సెంటెన్సెస్ దట్ ఆర్ కంటెయిన్డ్ ఇన్ అవర్ వేదస్ హ్యావ్ టోల్డ్ అస్ దట్ వాట్ వీ డూ ఇన్ యజ్ఞ ఈజ్ టు సాక్రిఫైస్ ఎవ్రీథింగ్, అండ్ బై సాక్రిఫైస్ అండ్ త్రూ సాక్రిఫైస్ వీ షుడ్ బి ఏబుల్ టు గెట్ ఎ విజన్ ఆఫ్ ది డివైన్ ఇన్ అస్. సృష్టి స్థితిని అంతా కూడాను ఈ త్యాగం పైనే ఆధారపడి ఉంటున్నాయి. The creation and the maintenance, all that depends only on sacrifice. త్యాగమే లేకపోతే సమాజం నిలువలేదు, త్యాగమే లేకపోతే జీవతత్వం బ్రతకలేదు, త్యాగమే లేకపోతే మన యొక్క సత్యాన్ని సరైనటువంటి గుర్తించుకోలేము, త్యాగమే లేకపోతే సృష్టి స్థితిని కూడా జరగడానికి వీలు కాదు. If there is no sacrifice, the society will not remain intact. If there is no sacrifice, there will be no life. If there is no sacrifice, one cannot recognize truth. If there is no sacrifice, there will be no creation and there will be no sustenance. లౌకిక రీతిగా మనం ఒక మార్గమును విచారించుకున్నప్పుడు తీసుకున్నటువంటి గాలిని తిరిగి దానిని త్యాగం చేయకపోతే మనం బ్రతకలేము, తీసుకున్న ఆహారమును తిరిగి మనం విసర్జించకపోతే మనం బ్రతకలేము, చెలించేటువంటి రక్తము ఒక స్థానం నుంచి ఒక స్థానములకు చెలించి త్యాగం చేయకపోతే ఈ దేహం కూడా క్షీణించిపోతుంది. లుకింగ్ ఎట్ థింగ్స్ ఫ్రమ్ ఎ వరల్డ్లీ ఆస్పెక్ట్, ఇఫ్ వీ డూ నాట్ గివ్ అవుట్ ది బ్రెత్ విచ్ వీ టేక్ ఇన్ దెన్ వీ కెనాట్ లివ్. If we cannot give out the food that we take in after digesting it, then we cannot live. If the blood that is moving up from one place to another is not moved from every place at every instant, we cannot live. మేఘములు యందు చేర్చుకున్నటువంటి జలమును కూడా ఆ మేఘమును త్యాగం చేయకపోతే అది నివసించడానికి వీలు కాదు. The clouds that have gathered water, unless they give up the water which they have gathered, those clouds cannot remain as clouds. కనుకని న కర్మణ న ప్రజయ ధనీన త్యాగీనైకే అమృతత్వ మానసు అన్నారు. దట్ ఇస్ వై దే హావ్ సెడ్ యూ కెన్ గెట్ ఓన్లీ త్రూ సాక్రిఫైస్ సంథింగ్ విచ్ యూ కెనాట్ గెట్ త్రూ యువర్ వర్క్, త్రూ యువర్ నాలెడ్జ్ ఆర్ త్రూ యువర్ ఎఫర్ట్. మంచిని కానీ చెడ్డని కానీ మనం త్యాగం చేస్తూ రావాలి. వెదర్ ఇట్ ఈస్ గుడ్ ఆర్ ఫర్ బ్యాడ్ వీ హ్యావ్ టు కీప్ ఆన్ సాక్రిఫైసింగ్. ఇందులో భేదములు ఏమాత్రం కూడా మనం తలంచరాదు. In this process, one should never pay any attention to the body. మంచిని మనం స్వాగతం చేయటం చేత ఆ మంచి ద్వారా తిరిగి దాని యొక్క రియాక్షన్ అయినటువంటి చెడ్డ మనకు రావచ్చు. If we think that something is good and we welcome what is good, out of your welcoming good, some bad may come out. ఏది వచ్చు సమయమందు మనకు ఆనందం అందించును, అది తిరిగి మనకు అంతర్ధానం అయ్యేటువంటి సమయంలో దుఃఖాన్ని కూడా చేకూరుస్తుంది. That which gives you happiness while it comes to you, when it goes away from you, it also causes sorrow. ఒక చిన్న ఉదాహరణము, మనకు ఒక పుత్రుడే పుట్టారంటే పుట్టిన సమయమునందు ఎంత ఆనందమును అనుభవిస్తాము, ఆ పుత్రుడే గతిస్తే మనం ఎంత విచారాన్ని అనుభవిస్తాము. There's a small example. If a son is born in a family, the birth gives considerable amount of happiness. The same son, when he dies and when he departs from the family, he causes a great deal of sorrow. పుట్టటము చావటము ఒకే కుమారుడే, కానీ పుట్టుక ఆనందము చావు దుఃఖాన్ని అందిస్తూ వచ్చింది. కారణం ఏంటి? ఒకే వ్యక్తి యొక్క పరిణామమే, ఒకే వ్యక్తి యొక్క నివాసమే, ఒకే వ్యక్తి యొక్క ఆనందమే మనకి ఇన్ని రకములుగా మార్పు చెందిస్తూ వచ్చింది. దట్ విచ్ ఇస్ బోర్న్, దట్ విచ్ డైస్, ఇట్ ఈస్ ది సేమ్ సన్. ది బర్త్ అండ్ ది డెత్ ఇస్ కాస్డ్ టు ది సేమ్ సన్. దిస్ సన్ బై చేంజింగ్ సింప్లీ ది యాక్ట్ ఆఫ్ బర్త్ ఇంటూ అన్ యాక్ట్ ఆఫ్ డెత్ changes the happiness that has been given to you into sorrow. Tyagam cheyaka manavudu jeevinchadaniki veelu kaadu. Without sacrificing, man cannot live. Kaani telisi tyagam cheyadaniki poonukotaledu. But he is not undertaking sacrifice knowingly. Edo oka vidhamuga taamu teliyakunda tyagamunu anusaristune vastunnadu prati manavudu. Every individual does undertake sacrifice, but without knowing that he is sacrificing. కనుక త్యాగమును లక్ష్యంగా ఉంచుకుని ఏటిని త్యాగం చెయ్యాలి, ఏ విధమైనటువంటి దానిని మనం అనుభవించడానికి పూనుకోవాలి అనేటువంటి నిత్య అనిత్య విషయాన్ని పరిశీలన కల్పుకోవాలి. వన్ షుడ్ హ్యావ్ సాక్రిఫైస్ యాజ్ హిస్ ఎయిమ్, అండ్ వన్ షుడ్ ఎంక్వైర్ ఇన్ టు వాట్ ఈస్ పర్మనెంట్ అండ్ వాట్ ఈస్ నాట్ పర్మనెంట్, వాట్ ఈస్ ఇట్ దట్ వీ షుడ్ గివ్ అప్ అండ్ వాట్ ఈస్ ఇట్ దట్ వీ షుడ్ అక్సెప్ట్. తాము జీవించేటువంటి యొక్క దేహాన్ని, తాము నివసించేటువంటి యొక్క దేశాన్ని మొట్టమొదట గుర్తించుకోవాలి.
One should recognize the body in which he is living. One should also recognize the country in which he is living. Body and country are like the object and the image. Deshame kshetramu. Deshiye kshetragnudu. The body is the place where the divine resides. The divinity that is residing in the body is the resident in the body. Kshetra kshetragnunaku okka drakarame vyathyasamu. The difference between kshetra, that is the place of residence, and kshetrajna, who lives in this place of residence, is one letter, that is jna. Kanuka jnanamayudainatundi varu kshetragnudu, jnanamuhinamainatundide kshetramu. Therefore, we interpret this difference by saying that one who is full of knowledge and wisdom is the one who resides in the body. Since there is not this letter jna in the body, kshetra, we say the body is that which is completely devoid of knowledge. కనుక క్షేత్రజ్ఞుని లక్ష్యం అందించుకునే క్షేత్రమును మనం పవిత్రత చేసుకోవటానికి పూనుకోవాలి. సో బేరింగ్ ఇన్ మైండ్ దిస్ క్షేత్రజ్ఞ ది ఎంబాడిమెంట్ ఆఫ్ నాలెడ్జ్ హూ రిసైడ్స్ ఇన్ ది బాడీ వీ షుడ్ బి ఏబుల్ టు గివ్ సఫిషియంట్ అటెన్షన్ ఫర్ ది వెల్ బీయింగ్ ఆఫ్ ది బాడీ. క్షేత్రజ్ఞుడే లేకపోతే దీనికి క్షేత్రం అనేటువంటి పేరు కూడా నిరర్థకం. ఇఫ్ ది ఆల్ నోయింగ్ ఇస్ నాట్ రిసైడింగ్ ఇన్ దిస్ బాడీ ది నేమ్ క్షేత్ర ఫర్ దిస్ బాడీ ఇట్ సెల్ఫ్ బికమ్స్ మీనింగ్ లెస్. అయితే అన్నింటినీ మనం క్షేత్రమని పిలుస్తున్నామా? బట్ ఆర్ వీ గివింగ్ దిస్ నేమ్ క్షేత్ర టు ఎవ్రీథింగ్? లేదు. కొన్ని పట్టణములు, కొన్ని గ్రామములు, కొన్ని పల్లెలు ఈ రీతిగా ఉంటున్నాయి. కానీ పవిత్రమైనటువంటి దివ్యత్వము ఒక విధమైనటువంటి యొక్క దేవిప్రమాణంగా వెలుగుతున్నటువంటి యొక్క స్థానములకు మాత్రమే అక్కడ క్షేత్రమని పిలువబడుతూ వచ్చింది. There are so many places, so many towns, so many cities, we do not call every one of them a kshetra. It is only that particular place where there is some sacredness recognized is called kshetra. Kasi kshetramu, Tirupati kshetramu, Rameswara kshetramu, Badri kshetramu, Gaya kshetramu, ivannitikini kshetram anetundi saptakanamam endu valla vachindi, pavitram anetundi oka teerthamu, divyattamu, rendinti yokka ekattvam chetane adiki kshetram anetundi saptakanamam kudanu. చేకూరింది. కాశీ ఇస్ కాల్డ్ క్షేత్ర, తిరుపతి ఇస్ కాల్డ్ క్షేత్ర, రామేశ్వరం ఇస్ కాల్డ్ క్షేత్ర, బదరి ఇస్ కాల్డ్ క్షేత్ర. వై ఆర్ దీస్ ప్లేసెస్ బీయింగ్ స్పెషల్లీ చోజన్ అండ్ కాల్డ్ క్షేత్రస్? బికాస్ ఇన్ దోస్ ప్లేసెస్ దేర్ ఇస్ ప్రెసెంట్ ఏ రికగ్నైజ్డ్ సేక్రెడ్నెస్. ది ప్రెసెన్స్ ఆఫ్ దట్ సేక్రెడ్నెస్ గివ్స్ దిస్ నేమ్ ఆఫ్ క్షేత్ర టు దీస్ ప్లేసెస్. అనగా దైవ నివాసము అనేటువంటిది కూడా బాహ్య రూపంలో మనం భావిస్తూ వచ్చాం. ఇన్ అన్ ఎక్స్టర్నల్ meaning one recognizes also that as the place where God is residing. ఈనాడు భగవద్గీత యందు దేహము క్షేత్రమని పరమాత్ముడు క్షేత్రజ్ఞుడని పిలువబడుతూ వచ్చిందంటే దేహము క్షేత్రంగా మారినప్పుడు ఈ క్షేత్రం అనేటువంటి యొక్క దేహాన్ని మనం ఏ రకమైనటువంటి మార్గంలో వినియోగించుకోవాలి, ఏ విధమైనటువంటి మార్గంలో దీనిని తగినటువంటి యొక్క నడిపించాలి అనేటువంటి సత్యాన్ని మనం గుర్తించుకోలేకుండా పోతున్నాం. If in the Bhagavad Gita our body is today described as the kshetra and the one who resides, Paramatma, who resides in the body is described as kshetrajna, we are not able to recognize and realize how we should shape and conduct our own body, the body kshetra in which Paramatma resides. Pavitra hudayam kaligina bhakta koti kshetra yatralu jarugutu untaru. Devotees who have a sacred heart and sacred ideas, they go on pilgrimage to these pilgrim centers. అవి పవిత్రమైనటువంటి స్థానంలో భావించే వారు యాత్ర సలుపుతున్నారు. కానీ అపవిత్రమైనటువంటి స్థానంలో అయితే వీరు ఇంత ఖర్చు పెట్టుకుని ఇంత ప్రయాణం సలపనక్కర్లేదు. They are going on pilgrimage to these centers because they believe that those centers are sacred. If they are not sacred, they don't have to spend so much money and effort and go and visit those places on pilgrimage. అదే విధంగానే ఈ దేహం క్షేత్రంగా ఉండటం చేతనే అనేక మంది సంబంధమైనటువంటి యొక్క బాంధవ్యాన్ని కల్పించుకుని పవిత్రమైనటువంటి దివ్యత్వాన్ని కూడా కొంతవరకు తాను నిరూపించుకుని తద్వారా తమ యొక్క జీవితాము గడపడానికి ప్రయత్నం చేస్తారు. ఇన్ ది సేమ్ మేనర్ యాజ్ ఇన్ దిస్ అనాలజీ, బికాస్ ది హ్యూమన్ బాడీ ఈజ్ ఎ క్షేత్ర, ఈజ్ సేక్రెడ్, మెనీ పీపుల్ ఎస్టాబ్లిష్ కాంటాక్ట్ అండ్ కనెక్షన్ విత్ ది హ్యూమన్ బాడీ అండ్ దే ట్రై మేక్ అన్ అటెంప్ట్ టు మేక్ ఎ పిల్గ్రిమేజ్ అండ్ టేక్ దేర్ లైఫ్ అలాంగ్ ఎ సేక్రెడ్ పాత్. అవి నిజంగా క్షేత్రములకు సంబంధించినటువంటి ప్రవర్తన ఎందే, పరివర్తన ఎందే ఆ యొక్క దేహంలో లేకుండా ఆ దేహంను ఎవరు కూడా ఆశించరు. అట్టి దేహంలో సంబంధ బాంధవ్యములు కలుపుకోవడానికి కూడా ఎవరికి ఇచ్చ పుట్టదు.
if truly any particular body, the body of an individual, does not undertake sacred tasks, and if it is not sacred, no one will try and attempt to establish a connection with an unsacred body. No one would like to come and have any relationship with a body which is not sacred. Kaluka, chetramani pilavabadinatundi ee dehamato, satkarma, satpravartana, sadalochana, satchintana salpetundi yokka, sarthaka kriyalu acharinchadaniki punukovali. Therefore, the body which calls itself a kshetra, which calls itself sacred, should make an attempt to use the body to indulge in good acts, in good thoughts, in good company. Sotram yagnyena kalpatam. Netro yagnyena kalpatam. Yayo yagnyena kalpatam. Mano yagnyena kalpatam. Anaga manasunandunnatundi malinyani tyagam cheyali. Mana yokka chachurunnatundi yokka durdrushtinanta kodanu manam tyagam cheyali. శ్రోత్రం నందున్నటువంటి యొక్క దుశ్శబ్దములంతా కూడా మనం త్యాగం చేయాలి. ఈ విధమైనటువంటి త్యాగం చేసినప్పుడే ఇది ఒక క్షేత్రమని, ఇది ఒక యజ్ఞమని దీనికి పిలువబడటానికి వీలవుతుంది. కానీ ఇందులో ఉన్నటువంటి మాలిన్యము మహామాలిన్యంగా మనం మార్చుకుంటూ ఉంటుంటే దీనికి యజ్ఞమని కానీ క్షేత్రమని కానీ పిలవటం కూడా ఒక విధమైనటువంటి హాస్యాస్పదమే. We should be able to sacrifice and give up all the bad sounds that are in our ears. We should be able to give up and sacrifice all the bad vision that is coming before our eyes. We should also be able to give up and sacrifice all the bad thoughts that make our minds impure. In this way, we should cleanse our body by purifying our ears, our eyes and our mind. It is only then that this body will become sacred. Kallukundaku nindara kammadeyi. పూసినను కళ్ళు తావితా పోవులేము. కళ్ళుకుండకు చక్కగా పైతట్టంతా కూడా నెయ్యి పూసినంత మాత్రమున ఆ కళ్ళు వాసన పోతుందా? పోవటానికి వీలు కాదు. లోపల కళ్ళు, పైన చక్కని సుగంధాన్ని అందించేటువంటి ఒక నెయ్యి, ఇది ఏమాత్రమైనా సంబంధం అవుతుందా? వీలు కాదు. కనుకనే హృదయములో దుర్భావములు, దుర్బుద్ధులు అనేటువంటి మాలిన్యములు నింపుకొని పైతట్టు మనం అనేక రకములుగా కొన్ని ఆధ్యాత్మిక మార్గంలో ప్రవర్తించినట్టుగా మనం కొంతవరకు నాటకం ఆడినంత మాత్రం మన హృదయం యొక్క భావం కాని ఆ దుర్వాసన కాని దూరం చేసుకోవటానికి వీలు కాదు. ఇఫ్ వీ టేక్ ఎ పాట్ విచ్ ఇస్ ఫుల్ ఆఫ్ టాడీ అండ్ అప్లై ఎక్స్టర్నల్లీ ఘీ విచ్ ఇస్ ఫ్రాగ్రెంట్, డస్ ది ఫ్రాగ్రెన్స్ ఆఫ్ ది ఘీ రిమూవ్ ది బ్యాడ్ క్వాలిటీ ఆఫ్ ది టాడీ విచ్ ఇస్ ఇన్ ది పాట్? In the same manner, if our heart is full of bad ideas and bad thoughts, and if only externally, for external purposes, outside behavior, we try to pretend to be good, pretend good ideas and be in good company externally, does that remove the impurity in our heart? Neevu sasyangamlo cherakapoyinappudu paravaledu, satkarmalu acharinchakapoyina paravaledu, జ్ఞాన జపాది పవిత్రమైనటువంటి క్రియల్లో నీవు పాల్గొనుకున్నను పర్వాలేదు, కానీ హృదయాన్ని శుద్ధిపరచుకోవటానికి పూనుకోవాలి. ఇట్ డస్ నాట్ మ్యాటర్ ఇఫ్ యూ డూ నాట్ ఎంటర్ గుడ్ కంపెనీ, ఇట్ డస్ నాట్ మ్యాటర్ ఈవెన్ ఇఫ్ యూ డూ నాట్ డూ గుడ్ డీడ్స్, ఇట్ డస్ నాట్ మ్యాటర్ ఈవెన్ ఇఫ్ యూ డూ నాట్ పార్టిసిపేట్ ఇన్ ధ్యాన అండ్ జప, బట్ ఇట్ ఈస్ అబ్సల్యూట్లీ ఎసెన్షియల్ అండ్ నెససరీ దట్ యూ షుడ్ కీప్ యువర్ హార్ట్ క్లీన్ అండ్ ప్యూర్. సర్వ మతముల యొక్క సారము చిత్తశుద్ధిని బోధిస్తూ వచ్చింది. The essence of all religions teaches that you should keep your heart clean. Bhautika adhyatmikamulaku indriya nigrahamu atyavasaramu. Both in the material world as well as for spiritual attainments, control of your sensory organs is essential. Ee vidhamainatundi nigraham kudanu ati kathinamainatundi nigraham kudanu acharinchakoodadu, eka swechha viharanga kudanu sancharinchakoodadu. It is not good to completely and rigidly control all your senses, nor is it desirable that you give them complete freedom. Oka chinna udaharanam meeku. There is a small example in this regard. Aneka mandi purushulu shave chesukuntuntaru. Many men shave. Ee razor nu konchi gattiga adimite ikkada cut avutundi, pai pai tistunte unna ventrukulu kuda nu raavu. If you press the razor too much, then it will cut. On the other hand, if you do not apply any pressure, then you won't be able to remove the hair at all. Kanuka manam gattiga adamaka pai paina ooruke soki sokanattuga unchaka madhya margamunu manam anusarinchinappude manam anukunnatvanti yokka karyamunu siddhinchukovataniki veelavutundi. In this process, one should not press the razor too much, one should not make it too light. It is only when you apply moderate pressure, which is in between these two extremes, you will be able to attain the necessary result. Manasu oka katti vantadi. Mind is like a razor.
దానిని మనము గట్టిగా అలివి పట్టుకొనక లేక స్వేచ్ఛగా విసర్జించడానికి కొంతవరకు దానిని విసర్జించక మధ్య మార్గం నందు ఏ పవిత్రమైన కర్మలో దానికి మాత్రమే కొంతవరకు దాన్ని స్వేచ్ఛని అందించి తదుపరి చెడ్డ కార్యములందు ప్రవేశించడానికి పూనుకున్నప్పుడు దానిని కొంతవరకు గట్టిగా పట్టుకుని ఈ రకమైనటువంటి యొక్క మంచి చెడ్డలు విచారణ చేసుకుంటూ మనసును ప్రవర్తించడానికి తగినటువంటి యొక్క స్వేచ్ఛను అందిస్తూ రావాలి. Without controlling too rigidly the mind and without allowing the mind to go too freely without any control whatsoever, we should encourage it to participate in good acts. We should control it when there is any tendency to participate in a bad act. Thus, by distinguishing between what is good and what is bad, we should be able to guide the mind in a moderate manner between the two extremes. Yoga chitta vritti nirodha chitta vritti nirodhinchetamu ఈ యోగం యొక్క అంతరార్థమని కూడా అనేక మంది ప్రబోధిస్తూ వస్తున్నారు. టు కంట్రోల్ ది మైండ్ అండ్ టు కంట్రోల్ యువర్ థాట్స్ ఈ సంథింగ్ విచ్ ఇస్ బేసిక్ టు యోగా హ్యాస్ బీన్ సెడ్ బై సెవరల్ పీపుల్. దేశం అంటే మనిషి, మనిషి అంటే మనసే. వీ షుడ్ రిగార్డ్ ది బాడీ యాజ్ సినానిమస్ విత్ మ్యాన్. వీ షుడ్ ఆల్సో రిగార్డ్ మ్యాన్ యాజ్ సినానిమస్ విత్ హిస్ మైండ్. మనసు ఉండవలసిన రీతిగా ఉండినప్పుడే తాను మనిషిగా మారుతాడు. మనిషి ఉండవలసిన రీతిగా ఉండకపోవటం చేత అది కేవలం మనిషికి విరుద్ధంగా మారుతున్నాడు. When the mind is in the manner in which it ought to be, then he behaves like man. If mind is not in a state in which it ought to be, he does not behave like a man. దేశమంతా మనుషులపై ఆధారపడి ఉంటుండాలి. The entire country and the situation in which the country is depends upon the men that constitute the country. ఈనాడు దేశం ఉండవలసిన రీతిగా ఉండలేకపోతున్నాడంటే ఇందులో ఉన్నటువంటి అంతరార్థం ఏమిటి, దీనికి కారణం ఏమిటి? ఇఫ్ ది కంట్రీ టుడే ఈజ్ నాట్ ఇన్ ఎ షేప్ ఇన్ విచ్ ఇట్ ఆట్ టు బి, వాట్ ఈస్ ది మీనింగ్ ఆఫ్ దిస్? వాట్ ఈస్ ది ఇన్నర్ సిగ్నిఫికెన్స్ ఆఫ్ సచ్ ఎ సిచ్యువేషన్? మనసు ఉండవలసిన రీతిగా ఉండలేకపోవటమే ఈ దేశం కూడా ఉండవలసిన రీతిగా లేకపోవటం. దట్ ది మైండ్స్ ఆర్ నాట్ conducting themselves in a manner in which they ought to is responsible for the fact that men are also not as they ought to be. Kanuka desam yokka manchi cheddalu antai kudanu manishi yokka manasu pai aadharapadi untundali. The good and bad in the country entirely depend upon man's mind. దేశమంతా ఈనాడు అల్లకల్లోలంగా ఉంటుందాదని, అశాంతిగా ఉంటుందాదని, లేక కలహంగా ఉంటుందాదని, భయభ్రాంతులకు గురి అయి ఉంటుందాదని మనం అనుకోవటం లోపల నిజంగా మన యొక్క బుద్ధి తక్కువనే చెప్పవచ్చు. ది కన్ఫ్యూజన్ దట్ ప్రివైల్స్ ఇన్ ది కంట్రీ, ది ల్యాక్ ఆఫ్ పీస్ దట్ ఈస్ ఇన్ ది కంట్రీ అండ్ ది ఫియర్ దట్ ఈస్ సీన్ ఆల్ రౌండ్, టు థింక్ and to feel that there is lack of peace and fear and confusion all round in the country is only a defect in our own point of view. Mana manasulu unchavalsina reetiga unchakapovatamu, manushulu pravartinchavalsina reetiga pravartinchakapovatame ee desham yokka ashantikanta moolakaranam. Because we are not able to keep our mind in the manner in which we should keep it, because men that constitute the country are not conducting themselves in the manner in which they ought to, these are responsible for the lack of peace in the country. మనసు మంచిదైనప్పుడు మనిషి మంచి అవుతాడు, మనుషులు మంచిగా ఉంటున్నప్పుడు దేశం అంతా నిత్య కళ్యాణ పచ్చని తోరణంగా కూడా కలకల కిలకిలలాడుతుంటాది. When the thoughts and when our minds are good, then men will be good. When men are good, then the country will be prosperous and the country will be enjoying happiness. దేశము దేశము అని అనుకుంటామే కానీ దేశంకు ప్రత్యేకించినటువంటి ఒక పంచభౌతికమైనటువంటి దేశం లేదు. We call this our country, but remember, country has not got a separate material body which represents the country. Kanuka manushuni yokka samuhame desamu aneetunte oka roopanni daristu vachindi. It is the conglomeration of people that is called the country. Oka chinna udaharanam oka samajamu oka sanghamu ani manam pilustu vacham. There is a small example. We refer to a group of people as a society or as an association. Samajamuna kani sanghamuna kani pratyek roopam ledu. Neither the society nor the association has got any distinctive form. Aa sanghamulo samajamulo cherinatundi yokka vyaktulaku matram roopam untundali. The individuals who constitute and who are members of that society or association, they have specific form. ఈ వ్యక్తి యొక్క సభ్యత్వం కూడటం చేతనే దానికి ఒక సమాజం అని పేరు వచ్చింది. Because these individuals have become members, that group has got the name an association.
పోనీ అతి వ్యక్తిత్వం అనేటువంటి సభ్యత్వం చూడటం చేత సమాజం అని పేరు రావటం చేత ఆ సమాజమునకైనా ఉండవలసినటువంటి పద్ధతులు ఉన్నవా? బట్ వీ కెన్ ఆస్క్ ది క్వశ్చన్ వై దీస్ ఇండివిజువల్స్ హావ్ కమ్ టుగెదర్ అండ్ దట్ గ్రూప్ హ్యాస్ బిన్ కాల్డ్ అన్ అసోసియేషన్ డస్ దట్ అసోసియేషన్ హ్యావ్ ది క్వాలిటీస్ విచ్ షుడ్ బి ప్రెసెంట్ ఫర్ దట్ అసోసియేషన్. సంఘమునిగా కేవలం సంఖ్యాభావం మాత్రమే అనుభవించకూడదు. We should not regard a society as having its number as the primary importance. సమభావమును మనం చూసినప్పుడే ఇది ఒక సంఘము అనేటువంటి ఒక పేరుకు సార్థకమవుతుంది. Mere number does not justify the group being called a society. It is only the oneness of thought between the members that constitute the society can result in their being called a society. కనుకనే వ్యక్తిత్వం అనేటువంటిది పవిత్రమైనటువంటి స్థితి అని ఉన్నప్పుడే ఈ సమాజము కూడాను పవిత్రమైనటువంటి అభివృద్ధిని కూడాను పొందుతుంది. ఇట్ ఫాలో దట్ వెన్ ది ఇండివిజువల్ ఈజ్ రైట్ అండ్ వెన్ ఆల్ ది ఇండివిజువల్స్ దట్ కంపోజ్ ది సొసైటీ ఆర్ కరెక్ట్ దెన్ ది సొసైటీ ఇట్ సెల్ఫ్ విల్ బి రైట్ అండ్ కరెక్ట్. కనుక ఈనాడు అన్ని రంగములు ఎందుకు కూడాను నైతిక భౌతిక ధార్మిక ఆధ్యాత్మిక విజ్ఞాన మార్గములు ఎందుకు కూడాను ఈ విధమైనటువంటి యొక్క ఏకత్వం అనేటువంటి భావం లేకపోవడం చేతని అన్ని రంగములు ఎందుకు కూడాను అశాంతి అనేటువంటిది తాండవం మారుతూ ఉండాలి. టుడే ఇన్ ఆల్ స్పియర్స్ వెదర్ ఇట్ ఇస్ ది స్పియర్ ఆఫ్ ఎథిక్స్ ఆర్ ఇన్ ది మోరల్ స్పియర్ ఆర్ ఇన్ ది స్పిరిచువల్ స్పియర్ ఆర్ ఇన్ ది సైంటిఫిక్ స్పియర్ బికాస్ దేర్ ఇస్ నాట్ దిస్ వన్నెస్ ఆఫ్ ఫీలింగ్ బిట్వీన్ దోస్ దట్ కంపోజ్ దట్ పర్టికులర్ స్పియర్ దేర్ ఇస్ కన్ఫ్యూజన్ అండ్ ల్యాక్ ఆఫ్ పీస్ ఎవ్రీవేర్. సంఘమనగా సమాజమనగా ఒక్క మాట పైన ఒక్క బాట పైన ఇచ్చినటువంటివి నడిచినటువంటివి సంఘం అని చెప్పవచ్చు. A group of people or a society consisting of several people can be referred to as one group or one society only when all of them stand on one common path and accept one common thought. కనుకని ఈనాడు 10 మంది సభ్యులు చేరినటువంటి ఒక సంఘం లోపల 10 విధములైనటువంటి ప్లాన్లు కూడా బయలుదేరుతున్నాయి. Today, in a society which is composed of 10 people, you find 10 differing individual thoughts, 10 differing plans. ఈ 10 మంది విభిన్నమైనటువంటి భావంలో అనుసరించడం చేత దానిని సంఘమని పెట్టడం లోపల తినటం లోపల కూడా ఏమైనా అర్థం ఉన్నదా? వైల్ దీస్ 10 పీపుల్ ఫాలో 10 డిఫరెంట్ పాత్ అండ్ దర్ ఇస్ నో కామన్నెస్ బిట్వీన్ దెమ్, ఇస్ దర్ ఎనీ మీనింగ్ ఇన్ కాలింగ్ ద గ్రూప్ ఆఫ్ సచ్ 10 పీపుల్ ఎన్ ఆర్గనైజేషన్ ఆర్ ఎ సొసైటీ? కనుకనే ఇట్టి సంఘములయందు సమాజములయందు కేవలం వ్యక్తిత్వం అనేటువంటి దాన్ని సార్థకంగా గావించుకునేటువంటి శక్తి లేకపోవటం చేతని సర్వ సంఘములు కూడా వ్యక్తిత్వాన్ని పొందుతున్నాయి. బికాస్ ఇన్ సచ్ సోషల్ గ్రూప్స్ అండ్ ఇన్ సచ్ అసోసియేషన్స్ దే డూ నాట్ హ్యావ్ ది స్ట్రెంగ్త్ బై విచ్ టు బ్రింగ్ టుగెదర్ దీస్ ఇండివిజువల్ ఐడియాస్ దోస్ అసోసియేషన్స్ అండ్ సొసైటీస్ ఆర్ కమింగ్ టు గ్రీఫ్. కనుక వ్యక్తిత్వాన్ని పవిత్రం చేసుకునేటువంటి ప్రయత్నానికి మనం పూనుకోవాలి. వీ షుడ్ మేక్ అన్ అటెంప్ట్ to convert individual ideas into sacred ideas. ఇతరుల లోపల మనం ఉన్నటువంటి ఏమాత్రం కూడా మంచి చెడ్డను మనం విచారించడానికి పూనుకోకూడదు. One should not undertake to discuss the good and the bad in others. మనలో ఉన్నటువంటి ఒక చెడ్డను మనం దూరం చేసుకుని మంచిని అభివృద్ధి పరుచుకునేటువంటి ప్రయత్నానికి పూనుకోవటం లేక ఆ వ్యక్తి ఎంతైనా కూడా అభివృద్ధికి రాగలడు. An individual who undertakes the task of keeping the bad in him away from him and attempts to promote the good in him, such an individual can really go forward. ఇతరుల యొక్క దోషములను వెతకడం ఎందే మనం సహస్ర నేత్రములను మనం ధరించి మనం నిరంతరం కూడా దాని ఎందే కృషి తలపడం చేత మన యొక్క హృదయం కూడా ఆ విధమైనటువంటి అపవిత్రతని కూడా చెందిపోతుంది. If all the time we develop 100 eyes with which to see and locate the bad in others, in such an attempt our heart also gets impure and we develop the bad ideas. Sinayam oka camera lens vantidi deni paina mana manasuni lekagata parustunnamo dani oka chitram mana hrudayamlo cheripothundi. Our heart is like the lens of a camera. That thing on which we concentrate our attention, that gets imprinted by the lens of the heart on our own mind. Kaluka prati vishayam nandukudunu మనం ఓర్వలేని తనము కాని లేక ద్వేషభావము కాని అసూయ తత్వములు కాని లేక క్రోధభావములు కాని మన హృదయంలో చేరనివ్వకుండా చూసుకోవటానికి తగిన ప్రయత్నం చేయాలి యువకులు. వాట్ ఎవర్ థింగ్ ఇట్ మే బి,
any item which comes to your mind, young people should make an attempt to see that qualities like jealousy, qualities like hatred, qualities like lack of forbearance, these things should not enter the young minds and young heart. ఇట్టి దుర్భావము ఉన్నటువంటి వారు ఎంత విద్యావంతుడైనా ఎంత ఐశ్వర్యవంతుడైనా ఎంత అధికారి అయినప్పుడు కొంతకాలంలో పతనం కాక తప్పదు. People who have such bad ideas like jealousy and hatred, it does not matter however highly educated they may be, however rich they may be, however high positions they may be occupying in society, someday or other it is inescapable that they will fall. కనుక తన చేతులారా తాను పతనం కావటానికి రాజబాట వేసుకోవటము ఈ దుర్గుణముల యొక్క అంతరార్థము. The inner meaning of these bad qualities, if you entertain them in your mind, is to take the bad path, to take the path by which you will fall by your own hand and willingly into yourself. పవిత్రాత్మ స్వరూపులైన విద్యార్థులారా, ప్రతి సమ్మర్ క్లాస్ ఎందు కూడాను ఏదో ఒక విధమైనటువంటి సబ్జెక్ట్ ను ప్రధానంగా తీసుకుని ఆ నెల రోజులు కూడాను ఆ సబ్జెక్టుని లక్ష్యం వీడక చక్కగా మన భారతీయ సంస్కృతిని క్రోడీకరించుకుని హృదయానికి నిస్సందేహంగా హత్తుకుని పోయేటువంటి ఒక మార్గాన్ని అనుభవిస్తూ వచ్చాము. ఈ సంవత్సరము ఒక మన భారతదేశం యొక్క చరిత్రను, ఈ భారతి అనేటువంటి యొక్క సార్థక నామాన్ని మనము ఈ నెల రోజులు కూడా మనం తెలుసుకోవటానికి తగిన ప్రయత్నం చేయాలి. Pavitratma Swarupa students, it has been the practice in all summer classes to take some particular subject, give importance to that subject and spend the month in trying to correlate and synthesize the ideas that are connected with an important subject and imprint them in our heart. This year, the important aspect around which we shall try and get information will be the history of our own country, Bharat, and the significance of the name Bharat. This is what you have to concentrate upon and imprint the ideas on your heart. ఈ దేశమునకు భారత దేశమని భరత దేశమని పిలుస్తూ వచ్చారు. Our country has been called Bharata, also has been called Bharata Desha. కానీ ఈ భరత అనేటువంటిది ఏదో ఒక చక్రవర్తి కుమారుని యొక్క పేరని కానీ లేక ఏ పురాతన రాజులను తకుడు పరిపాలించడం చేత ఆ రాజుని యొక్క సార్థక నామాన్ని ఇందులో ఇమిచ్చారని ఈ దేశములకు మాత్రమే భరత దేశం అని కూడా మనం భావించుకోవటం కూడా కద్దు. ఇట్ ఈస్ కస్టమరీ దట్ వీ ఇంటర్ప్రెట్ దిస్ నేమ్ భరత బై సేయింగ్ ఓ దిస్ ఇస్ ద నేమ్ ఆఫ్ ది సన్ ఆఫ్ ఎ కింగ్ హూ ఎట్ వన్ టైమ్ రూల్డ్ దిస్ కంట్రీ ఆర్ దిస్ నేమ్ హ్యాస్ ఇట్స్ రూట్ అండ్ ఆరిజిన్ ఫ్రమ్ ద నేమ్స్ ఆఫ్ కింగ్స్ prominent kings who have ruled this country. This is customary to give such an interpretation for this name Bharata. ఇది సరియైనటువంటి అర్థం కాలేరు. This is not the correct meaning. యావత్ ప్రపంచమునకును భరత దేశం అనే పేరు. The whole world is known as the Bharat Desha. దీనికి వేదమునకు ఉన్నటువంటి సన్నిహిత సంబంధాన్ని కూడా మనం తెలుసుకోవడానికి ప్రయత్నం చేయాలి. We should also make an attempt to understand the relationship that exists between this name Bharata and the Vedas. ee Bharata anetunte padamunaku veda pramananni kuda manam kontha varaku samanvay parchali. We should be able to synthesize the authority from the Vedas for this name Bharata. Dan tadupari brahma brahma ani bharatiyulu brahma padamunu kuda ichchana vidiga viniyoginchukovatam kuda jarugutundali. It is also quite common practice for our people to use the word Brahma very frequently. Anaga ee Brahma anaga emiti? Chaturmukha Brahmana, leka Shabda Brahmana, leka Srishti Brahmana, leka ee Brahma ani kudanu manam telusukotaani kudanu kontha varaku prayatnam cheyali. What does this word Brahma mean? Does this word Brahma stand for the legendary figure of Brahma with four faces, or does it represent the Shabda Brahma or the sound which is signified by the name Brahma, or does it represent the creator of all this creation? ఈ 30 దినములు కేవలము భరత బ్రహ్మ ఈ రెండు పదములపైనే కూడా వేద శాస్త్ర ఇతిహాస పురాణములకు కూడా ప్రమాణములకు కూడా మనం ఆధారం చేసుకుని దాని మంత్రముల యొక్క దీని కూడా మనం కొంతవరకు ప్రమాణంగా స్వీకరించుకుని మనము ఈ 30 దినములు కూడా దీన్ని తెలుసుకోవటానికి ప్రయత్నం చేయాలి. దీని విషయంలో స్వామి ఎంతైనా కూడా కొంతవరకు మీకు అర్థమయ్యేటువంటి రీతిగా కూడా ఈ 30 దినములు బ్రహ్మ భరత ఈ రెండింటి యొక్క పదముల గురించి నేను ఈ 30 దినములు కూడా ప్రబోధించడానికి సంకల్పించుకున్నాను.
these two words, Bharata and Brahma, have been important words. We should make an attempt in these 30 days to understand the significance of these two words, Bharata and Brahma, by quoting and by accepting authority from our Vedas, from our Shastras, Itihasas and Puranas. Swami has taken the decision to concentrate on these two words, Bharata and Brahma, and try and communicate to you with the help of the authorities from Vedas and Shastras, the meaning of these two words, Bharata and Brahma, in the next 30 days. Tana Matri Desamu, Tana Pavitramayinattu Matri Bhoomi Anukunte Yokka, Ee Desamunukunnatuvanti Yokka Peru Yokka Dinni Manam Telusukolekunda Agilipothe, Manam Janminchi Emi Prayojanamu. భరతమాత పుత్రుడని కాని, నేను భారతీయుడని కాని, నాది భరత హృదయమని కాని ప్రబోధించడంలో అర్థం లేనటువంటి యొక్క కర్తవ్యం. ఇఫ్ వన్ కెనాట్ అండర్స్టాండ్ ది మీనింగ్ ఆఫ్ ది నేమ్ దట్ ఈస్ గివెన్ టు వన్స్ ఓన్ మదర్ కంట్రీ, వాట్ ఈస్ ది యూజ్ ఆఫ్ బీయింగ్ బోర్న్ ఇన్ ఎ కంట్రీ? ఇఫ్ వన్ కాల్స్ హిమ్సెల్ఫ్ ది సన్ ఆఫ్ భారత్ అండ్ డస్ నాట్ నో ది సిగ్నిఫికెన్స్ ఆఫ్ ది వర్డ్ భరత ఆర్ భారత్, హౌ డస్ ఇట్ జస్టిఫై యువర్ బీయింగ్ బోర్న్ ఇన్ దిస్ కంట్రీ? కనుక దేశం యొక్క సార్థక నామాన్ని తాను గుర్తించుకోలేనటువంటి వాడు తన యొక్క దేశం యొక్క నామాన్ని కూడా నువ్వు గుర్తించుకోలేనటువంటి అంధుడుగానే భావించుకోవాలి. వన్ హూ ఇస్ నాట్ ఏబుల్ టు అండర్స్టాండ్ ది మీనింగ్ ఆఫ్ ది సిగ్నిఫికెంట్ నేమ్ ఆఫ్ హిస్ ఓన్ మదర్ కంట్రీ షుడ్ బి రిగార్డెడ్ యాజ్ వన్ హూ ఇస్ బ్లైండ్ అండ్ హూ ఇస్ నాట్ ఏబుల్ టు రికగ్నైజ్ హిస్ ఓన్ బాడీ. నిజముగా ఈనాడు తన దేశంలో ఉంచినటువంటి యొక్క పేరు కూడా నువ్వు సరైన అర్థాలు తెలియనటువంటి వ్యక్తులు అనేకంగా ఉంటున్నారు. Today there are many individuals who do not know the meaning of the name that has been given to his own material body. Tana dehaniki unchinatundi peruku tagilatundi arthamune tanu gurtinchukolekapothe tanu ee reethiga meragagaladu, ee reethiga tanu pavitrathanu andukogaladu. If one does not know the meaning of the name that has been given to his own body, how is he going to conduct himself in this life? How is he going to understand other things? Kanuka mottamota తన దేశం యొక్క పేరును దేశం యొక్క పేరుకు సరైన అర్థాన్ని గుర్తించుకోవాలి. ది ఫస్ట్ థింగ్ దట్ యూ హ్యావ్ టు డూ ఈస్ టు అండర్స్టాండ్ ద కరెక్ట్ మీనింగ్ దట్ హెస్ బీన్ గివెన్ టు ది బాడీ అండ్ ది కరెక్ట్ మీనింగ్ ఆఫ్ ది నేమ్ ఆఫ్ యువర్ ఓన్ మదర్ కంట్రీ. అనేక విషయములందు అనేక మంది విద్యావంతులతో కూడా మీకు ప్రబోధించవచ్చును, కానీ నేను ప్రధానమైనటువంటి యొక్క ఈ దేశము ఈ బ్రహ్మతత్వము ఈ రెండింటినీ అంతరార్థంగా మీరు విచారించుకుని దాని యొక్క అర్థాన్ని కూడా గుర్తించి తరిస్తారని కూడా నేను ఆశిస్తున్నాను. డ్యూరింగ్ దీస్ 30 డేస్ మెనీ టీచర్స్ మే టెల్ యూ మెనీ థింగ్స్ అబౌట్ వేరియస్ మ్యాటర్స్, బట్ ఐ విల్ బి ఏబుల్ టు టెల్ యూ ది సిగ్నిఫికెంట్ మీనింగ్ ఆఫ్ దిస్ వర్డ్ భరత, ది నేమ్ ఆఫ్ యువర్ మదర్ ల్యాండ్, అండ్ ఐ హోప్ యూ విల్ బి ఏబుల్ టు అప్రిషియేట్ అండ్ గెట్ ది ఫుల్ ఇన్నర్ మీనింగ్ ఆఫ్ దిస్ వర్డ్. కేవలం పాండిత్యం కానీ కవిత్వం కానీ సంకల్పంతో వచ్చేటువంటిది కాదు. జస్ట్ స్కాలర్షిప్ ఆర్ ఎబిలిటీ టు రైట్ పోయట్రీ ఈజ్ నాట్ సంథింగ్ విచ్ యూ కెన్ గెట్ జస్ట్ బై విష్ఫుల్ థింకింగ్. దైవానుగ్రహం చేతనే లభించేటువంటివి కానీ మానవ ప్రయత్నంతో లభించేటువంటివి కాదు. దీస్ థింగ్స్ కెన్ బి అచీవ్డ్ ఓన్లీ విత్ హెల్ప్ ఆఫ్ డివైన్ గ్రేస్, దే కెనాట్ బి అచీవ్డ్ బై మియర్ మ్యాన్స్ హ్యూమన్ ఎఫర్ట్. అట్టి హృదయస్థాయి అందు దైవత్వం అనేటువంటి దాన్ని చిత్రించుకున్నటువంటి వారికి ఇట్టి పవిత్రమైనటువంటి యొక్క కృతి ఎందుకును వారికి సార్థక నామాన్ని వస్తుంటుంది. ఓన్లీ దోస్ పీపుల్ హూ హ్యావ్ డివినిటీ ఫర్మ్లీ ఇంప్లాంటెడ్ ఇన్ దర్ ఓన్ హార్ట్స్, ఇట్ ఇస్ సచ్ పీపుల్ హూ కెన్ అటైన్ సచ్ స్కాలర్షిప్ ఆర్ ఎబిలిటీ టు రైట్ పోయట్రీ. మనము చక్కగా దేహమును గుర్తించుకున్నప్పుడు గోకాకు యొక్క దేహం యొక్క ప్రమాణము బేంద్రీ యొక్క దేహం యొక్క ప్రమాణానికి చాలా వ్యత్యాసంగా ఉంటుంది. When we are able to recognize well the shape and form of our bodies, one sees clearly that the form of Gokak is quite different from the form of Bendri. Gokak inka konta yuvukudiganu Bendri chala vruddudiganu manaku telustu ostundadi. We will learn and understand that Gokak is still young whereas Bendri is quite old. కానీ జ్ఞానవృద్ధుడైనటువంటి బేంద్రి ఒకనొక కాలంలో గోకాక్ కూడా స్టూడెంట్. బట్ వైజ్ ఓల్డ్ మ్యాన్ బేంద్రే అట్ వన్ టైమ్ సమ్ ఇయర్స్ అగో వాజ్ ఎ స్టూడెంట్ ఆఫ్ గోకాక్. తాను ఈ వృద్ధాప్యంలో ఏదైనా ఒక పత్రమును తీసుకోవాలని చెప్పింది ప్రతిజ్ఞ పట్టి, ఆ ప్రతిజ్ఞ అనేటువంటిది ఎంత దీక్షమో ఆ యొక్క తాపమే ఒక తపస్సుగా మారిపోతుంది.
మొన్న మొన్ననే తాను ఎంఏ అనేటువంటి డిగ్రీని కూడా తీసుకున్నాడు కాలేజీలో చేరి. It is the determination on the part of Bendre that he should attain and achieve something. It is that firm determination that has enabled him to attain what he has attained. It's only recently that determination manifested itself in his taking an MA degree. Kaluka deeccha anetundi deham yokka vayasunu e maatram kudunu talanchadu. This determination has no connection either to the age or to the particular physique of the body. Pandu pakkumai purti phalinchi taanu tirigi kullaitundi samayam lopala mettaga maaripovochune kaani pattukunte chidigipovochune kaani lopala unnatundi beejamu manchi gattitanaanni anubhavistuntadi. The fruit can become ripe, can become overripe, and when it is overripe, when you hold it, it may become too soft. But in the fruit, inside the fruit and the soft pulp, there is the hard seed which is present and which continues to be hard. Kanuka bendri deham anekunte fruit paipettu mettaga untundadi kaani lopala unnatundi hrudayam anekuntadi seed vale chaala kathinanga untundadi. In this body which is called bendre, the fruit externally may look very ripe and may look very soft. But within this ripe, soft fruit, there is the hard heart, which is the seed. మొదటి నుండి కూడా తన యొక్క హృదయము ఆధ్యాత్మిక మార్గం నందు ప్రవేశించి పవిత్రమైనటువంటి భగవత్ చిత్తానికి హత్తుకొని పోయినటువంటిది. From the very beginning, his heart is such that he has taken to the spiritual or the ఆధ్యాత్మిక path, and he has taken to the divine thoughts from the very beginning. అతను ప్రపంచంలో రాసినటువంటి దాంట్లో ఇరుదుబా తాయి ఇరుదుబా హరియ జడయింద ఋషియ తొడయింద కన్ను నసునింద ఈ రీతిగా పవిత్రమైనటువంటి గంగను ఏ ఏ స్థానం నుండి నీవు ఉద్భవిస్తున్నావో అనేటువంటి యొక్క సంకల్పాన్ని గురించుకొని సర్వేంద్రియములందు కూడాను గంగ యొక్క సాక్షాత్కారాన్ని అనుభవించినటువంటి వాడు. ఇన్ ద వెరీ ఫస్ట్ పోయమ్ హీ హాడ్ కంపోజ్డ్ హీ డిస్క్రైబ్డ్ ది సేక్రెడ్ గంగెస్. He described how the sacred Ganges has started, where it has started. In that way, he has enjoyed sacred bliss and happiness in all his senses and feelings. Swamipaina oka kavyanni kuda rasadu. He has also written a text about Swami. Sai Tandi, Sai Bhagavan Tandi. Naanu Bande, Naanu Puru Vende. Aneetundi dinlokala chakkani samanvayanni kuda imichadu. In what he has written about Swami, he has introduced a very good and very attractive way of bringing the words together. పవిత్రమైనటువంటి హృదయం కలిగినటువంటి వ్యక్తులందరూ కూడా ఏది చూసినా ఏది అనుభవించినా అద్వైతానికి సమన్వయం చేస్తూ వస్తుంటారు. People who have a sacred thought and who have a sacred mind, such people, whatever they write or whatever they think, they will have Advaita in their viewpoint. కనుకనే ఆ లక్ష్యాన్ని మీరు అభివృద్ధి పరచుకోవడానికి పూనుకోవాలి. మంచి చూచినా చెడ్డ చూచినా అన్ని మంచిగానే మీరు భావించుకుంటూ పోవాలి. ఏకత్వాన్ని మీరు దృష్టి అందించుకోవాలి. అంతేకాని మంచి చూచి కూడా మీరు దాంతో చెడ్డదాన్ని వెతకడానికి మనం ప్రయత్నం చేస్తూ ఉంటే నిజంగా మనలో ఉన్నటువంటి యొక్క పాప ఫలం ఎంత అని కూడా చెప్పడానికి వీలు కాదు. యూ షుడ్ మేక్ అన్ అటెంప్ట్ టు డెవలప్ దిస్ ఫీలింగ్ ఆఫ్ వన్నెస్, the feeling of Advaita. Whatever you may see, you must always regard it as good. Whether you see good or bad, you must regard it as good. But if on the other hand, when you see good and begin to look for bad in the good things that you see, this is something which is very sinful. దీని కొరకు బైబిల్లో కూడా ఒక స్థానం నందు చక్కని ఉదాహరణ అందించాడు క్రైస్ట్. This has also been handed in a particular place in the Bible by a very good example. ఒక మధ్య మార్గం లోపల కుక్క చచ్చి దానికి అనేక రకములైనటువంటి యొక్క కాకులు వెద్దలంతా కూడా పెరిగి దాని యొక్క ప్రేగులంతా కూడా బయటపెట్టి అనేక దుర్వాసనతో కూడా పడిపోయి ఉంటుండాలి. There was a dog, a dead dog, in a particular place, and the birds and so on have been eating the flesh of this dead dog and they tore it into bits and pieces. ప్రతి ఒక్కరు కూడా ఆ అసహ్యమైనటువంటి యొక్క స్వరూపాన్ని చూడక తాను వెనుక ముఖం తిప్పుకొని ముక్కును మూసుకొని ఇంకొక మార్గంలో ప్రయాణం సరిపోతూ వచ్చారు. Several people would not look at this rather bad vision and they were turning away from this dead dog and moving at a distance from this dead dog. ఆ సమయానికి జీసస్ కూడా ఆ మార్గంలో వెళ్తూ వచ్చాడు.
at that time Jesus happened to go along that path. నాయన మీరెందుకు ఈ మార్గం వదిలిపెట్టి తిరిగి ఇంకొక మార్గాన్ని మీరు అవలంబిస్తున్నారని ప్రశ్నించాడు. Jesus asked the question, why is it all of you are abandoning this path and you are going away and taking a different path? అక్కడ చాలా అసహ్యమైనటువంటి ఒక స్వరూపం పడి ఉంటుందది, దానిని మేము చూడటం, దాని వాసన మేము అనుభవించటంకు ఇష్టం లేదన్నారు. They replied that there is something which is unattractive, which one does not like to look at. They did not want to look at this dead dog and therefore they were going away. అయ్యో పిచ్చి మానవులారా, కేవలం దానిలో ఉన్నటువంటి అసహ్యమైనటువంటి ఒక ప్రేగులు, దాని దుర్వాసన మాత్రమే మీరు చూస్తుంటున్నారు. దాని పళ్ళు ఎవరైనా బ్రష్ వేసి తోముతున్నారా? ఎంత పరిశుద్ధంగా ఉంటున్నాయి. కనుక దానిలో ఉన్నటువంటి మంచిని చూచి మీరు మంచిని అనుభవించుకోండి, చెడ్డను మాత్రమే ఎందుకు చూస్తారనుకోను. వారి చక్కని ప్రబోధించలిపి తన మార్గం తాను వెళ్లినాడు. He addressed these people and he said, why are you all looking at what is bad in this dead dog? Does anyone think of the good perfect teeth which a dog has? Has anyone given thought to the clean teeth which a dog has? Why are you always talking of the bad smell and the bad thing in this dead dog? మీలో లేదా చెడ్డ శ్వాసన, మీలో లేదా అపవిత్రమైనటువంటి యొక్క మలమత్తు దుర్గంధ మాంసరక్తములు, కనుకని నీలో ఉన్నటువంటి దాటిని కూడా నీవు మూసిపెట్టుకుని ఏదో బయట కనిపించేటువంటి దానికి మాత్రమే నీవు ఈ విధమైనటువంటి యొక్క మార్గాన్ని అవలంబించటము, ఇది మానవత్వానికి సరైనది కాదని కూడా వారికి ప్రబోధించాడు. హీ ఆల్సో టాక్ దెమ్ ది లెసన్ దట్ టు థింక్ ఆఫ్ ఈజ్ దేర్ నో బ్యాడ్ స్మెల్ ఇన్ ఈచ్ వన్ ఆఫ్ యూ, ఈజ్ దేర్ నో బ్యాడ్ బ్లడ్ ఇన్ ఈచ్ వన్ ఆఫ్ యూ, ఈజ్ దేర్ నాట్ సంథింగ్ విచ్ వన్ షుడ్ నాట్ గో నియర్ ఇన్ ఆల్ ఆఫ్ యూ, వై డూ యూ థింక్ ఓన్లీ ది బ్యాడ్ స్మెల్ ఫ్రమ్ ది డాగ్. This is the lesson which he taught them. Kalukani manavu prathi okka deeniki meguru pavitramainatundi drushtini abhivruddhi parchukoni edi choochina edi vinina edi talanchina pavitramainatundi darini manavu talanchukotam chootatam anubhavinchukotaniki prayatnam cheyali. Whatever we look at, whatever we see, whatever we hear, whatever thoughts we may have in our mind, we should make an attempt to make this a sacred vision, a sacred thought. We should try and turn all our experience into something which is sacred. Nijamuga inta vishalamaina Bharata desamundu inta koddiga ee vidyarthulu maatrame ikkada cheri ee pavitramainaanti bharatiya sanskrutini meeru shravanam cheyatamu, కొంతవరకు పరిశోధనలు కలపటము, కొంతవరకు దానిని ఆచరణీయంలో ఉంచటము జరుగుతుండాలంటే నిజంగా మీ జన్మ సార్థకమే. ఇటువంటి పవిత్రమైన జన్మం రావటము, క్రమక్రమేణ ఇటువంటి భావములు మీ జీవిత పర్యంతం కూడాను అనుభవిస్తూ ఇతరులకు అందిస్తూ ఆనందిస్తూ ఆనందాన్ని కూడా ఇతరులకు పంచుతూ మీ యొక్క జన్మను సార్థకంగా ఉంచుకోవాలని కూడా నేను ఆశిస్తున్నాను. Truly, when we come to think of the fact that in this wild country of ours, such a small number of students have had this special opportunity of assembling here and that they are able to listen to such nice things out of our Indian culture and that you have the opportunity of experiencing them throughout your life until the end of your life is a thing which puts you on a very special basis. I am hoping that you will be able to get the best out of this situation and put it into practice till the end of your life. లభించినటువంటి ఈ పవిత్ర అవకాశమును మీరు అపవిత్రం చేసుకొనక, పెడమార్గంలో పట్టించక, కొన్ని శ్రమలకైనా నేర్చుకుని దీక్షతో ఈ యొక్క మాసం కూడా మీ యొక్క జీవితానికి తగినటువంటి యొక్క సరుకును, పవిత్రమైనటువంటి యొక్క పదార్థాన్ని మీరు క్రోడీకరించుకోవాలని కూడా నేను ఆశిస్తున్నాను. డూ నాట్ అబ్యూస్ ది గుడ్ ఆపర్చునిటీ దట్ యూ హ్యావ్ బీన్ లక్కీ ఎనఫ్ టు గెట్. Through the next month, you may have to put up with some troubles, even by putting up with some difficulties, that you should be able to coordinate all the good that you will get out of this opportunity. I am hoping that you will be able to do this in spite of the fact that you may have to face some difficulties. Govinda Gopala Prabhu Giridhari. గోవింద గోపాల ప్రభు గిరిధారీ, గోవింద గోపాల హృదయ నిహారీ, గోవింద గోప
चोरा ये सौदा के बाते चोरा ये नवनीत चोर गोपा नवनीत नवनीत चोर गोपा नवनीत गोपा सुब्रह्मण्यम गुरु चरण भव सुब्रह्मण्यम